Hi, FLS mock test 2. uh, just to help how to read the nonsense words given in the question 5. Before reading these nonsense words, you need to understand the sounds of vowels. Vowels make a long sound and short sound. Long sound of vowels. A makes A sound, E makes E sound, I makes I sound, O makes O sound, and U makes U sound. And coming to the short sounds, A makes A sound. This is A. Here A short sound is A. E short sound is A. I short sound is E. Short sound is O. U short sound is A. O, A. So, when it is used, when long sound should be read, ఎప్పుడు చదవాలి, లాంగ్ సౌండ్ ఎప్పుడు వస్తుంది అనేది మనం అర్థం చేసుకోవడానికి, ఎప్పుడైతే టూ వవల్స్ బ్లెండ్ అయ్యి వస్తుందో అప్పుడు ఎగ్జాంపుల్ ఏఈ ఇట్లా రెండు వచ్చినప్పుడు, వవల్స్ రెండు వచ్చినప్పుడు ఫస్ట్ సౌండ్ లాంగ్ సౌండ్ అవుతుంది, సెకండ్ వచ్చే సౌండ్ ఏమో సైలెంట్ అయిపోతుంది, అది చదవకూడదు. సో ఇక్కడ ఏ అనాలి. ఇది ఏ. ఎప్పుడైతే సెకండ్ కేస్ ఏంటిది అంటే వవల్ ఫస్ట్ వచ్చి మధ్యలో కాన్సోనెంట్ వచ్చి తర్వాత వవల్ వచ్చింది అనుకోండి, అప్పుడు కూడా ఇది లాంగ్ సౌండ్ చేయాలి, ఇది సైలెంట్ అవుతుంది. ఓకే. నెక్స్ట్ ఇంకా థర్డ్ కేసు, ఫస్ట్ కాన్సోనెంట్ వచ్చి రైట్ సైడ్ వవల్ వచ్చింది అనుకోండి, అప్పుడు ఈ వవల్ కూడా లాంగ్ సౌండ్ చేయాలి. ఓకే. లాంగ్ సౌండ్ ఎప్పుడు చేయాలి అంటే వవల్ కలిసి వచ్చినప్పుడు ఫస్ట్ది లాంగ్ సౌండ్ చేయాలి, సెకండ్ సైలెంట్. ఇన్ కేస్ ఆఫ్ వవల్ కాన్సోనెంట్ వవల్, this vowel makes long sound and this becomes silent. In case of a consonant and vowel, this makes long sound. ఓకే. ఇన్ షార్ట్ సౌండ్ ఎప్పుడు వస్తుంది అంటే సింగిల్ వవల్ వచ్చినప్పుడు షార్ట్ సౌండ్ చేయాలి. తర్వాత లెఫ్ట్ సైడ్ అంటే ముందు వవల్ వచ్చి తర్వాత కాన్సనెంట్ వచ్చింది అనుకోండి, అప్పుడు కూడా ఇది షార్ట్ సౌండ్ అవుతుంది. ఇంకా సివిసి ఇది సివిసి ఈ విధంగా కాన్సనెంట్ వచ్చి ఒక్క వవల్ మధ్యలో వచ్చింది, తర్వాత కాన్సనెంట్ వచ్చింది అనుకోండి, అప్పుడు కూడా ఇది షార్ట్ సౌండ్ చేయాలి. ఓకే. సింగిల్ వవల్ అప్పుడు షార్ట్ సౌండ్, లెఫ్ట్ సైడ్ వవల్ వచ్చిన కాన్సనెంట్ పక్కన లెఫ్ట్ వచ్చింది అనుకోండి, అది షార్ట్ సౌండ్, మధ్యలో సింగిల్ లెటర్ వవల్ వచ్చిన అది కూడా షార్ట్ సౌండ్ అవుతుంది. థ్యాంక్ యూ.